เฮ็ดให้มันจริงโลด คันไปผู้อยู่ทางหลัง อยากตายก็ตายโลด อยากยังก็ยังโลด ว่าซั่น ไปจั่งใดมันจั่งไปได้ สิไปห่วงหน้าห่วงหลังไปบ่ได้ แล้วก็ปู่ทอนบวชปีเดียวกับผม เพิ่นอยู่อำเภอนาแก ทีแรกไปฟังเทศน์เพิ่นอาจารย์สวนอยู่วัดดอยธรรมเจดีย์ แล้วมันไปฟังเทศน์กลับมาไปเลี้ยงงัว นำก้นงัว ทั้งฝนตกริน มาถึงงัว 50 60 พุ้น นำก้นงัว พิจารณาไปมา งัวมันบ่อยากได้คน มีแต่คนอยากได้งัว ว่าซั่น แล้วเป็นทุกข์เป็นยากหยังเนาะ เป็นบาปเป็นกรรมหยังเนาะ กูอยู่ คิดไปเนี่ยไปมา เกิดสลดสังเวชขึ้นมา ไห้นำก้นงัวซั่นเด้ มาแล้วก็ มาบ้านบ่สำบาย เลยมาเว้ากับแม่เฒ่าเพิ่น ข้อยบ่สำบายเด้เฒ่า เป็นจั่งใด ข้อยสิหนีเด้ เจ้าสิหนีไปไส หนีไปบวช ไปปฏิบัติพุ้นแหล้ว ซั่น ง่อยแม่ออกเทศน์ให้คำเดียวเท่านั้นน่ะ มันไปจั่งใด ข้อยสิมาปะกันถิ่มกลางป่องท้องลำจั่งใด๋ เดี๋ยวนี้ มันสิไปอีหลีก็ให้ข้อยตายซะก่อน หายบับเลย มิดเย็นแซ่นเลย มานี่ก็ มันบ่ขึ้นมาอีก ก็เลยไปฟังเทศน์เพิ่นอีก ไปเทศน์ก็ไปเลี้ยงงัวคือเก่า ขึ้นมาอีก บาดนี้บ่บอกเลย บาดขึ้นคือเก่า ขึ้นมาแล้วก็ไป กลับมาบ้าน ว่าบ่สำบายคือเก่าน่ะ มื้อนี้ไปเฮ็ดอาหารกิน กินข้าวแต่เว็น นอนแต่เว็นน่ะ มันเมื่อยหลายมื้อนี้ ว่าซั่น ว่าให้แม่เฒ่า แม่เฒ่าก็จัดการเฮ็ดแล้ว แล้วพอกินข้าวแล้ว เข้าที่ไปนอน พอนอน พอฟังเสียงหันใจว่าหลับสนิทเลย ปล้นหาเงินว่าซั่น สมัยแต่ พ.ศ. 94 ได้ปัจจัยไป 300 บาท ลักหนีเลย บ่บอก ลูกชายขี่รถหา โอ้ย จัก ไป บ่ลองฮอดกรุงเทพฯ บ่เห็น บ่ไปไกลเด้ ไปอยู่นี่ ไปอยู่ขอนแก่น ไปบวชอยู่แถวขอนแก่น บ่บอก ไปแล้วมานี่ ไปภาวนา ไปปฏิบัติอยู่ ว่าสิบ่ส่งข่าวเลยเด้ เนี่ย บ่ส่งข่าวเลย ได้ 6 ปี ว่าสิกลับไปบ้าน บัดนี้ คันสิกลับไปบ้านน่ะ เที่ยเขาเทศน์ว่าจั่งซี้เด้ เขาว่าจั่งซี้เด้ มันสิบ่ไปนำเขาบ่ ไล่หาเดินจนกว่าคุยกันจะเว้ากัน เอาไปมา ไล่ไปไล่มา บ่รับรองเลย 6 ปี ได้ 6 พรรษา บ่รับรอง ถ้าบ่รับรองก็บ่ต้องกลับ อยู่ไปซะก่อน ต่ออีก 2 ปี พรรษาที่ 8 จั่งไป พอเข้าไปในบ้าน ไผมาเห็น แทนที่สิมาย่อมืออนุโมทนาสาธุนำ บ่แม่น มาเท่าใดไห้เท่านั้น โอ้ย ผู้เฒ่าว่า เป็นหยัง ไห้หยังติ ไห้เหลือใจคนบ่ตายไปยังบ่ข่าวแหน่ ว่าซั่น จั่งว่าเขาได้ เขาทำบุญแจกข้าวหาไว้ พุ้น มันจั่งซั่นเด้ มันจั่งสิรอด นี่ มันไปบ่ได้ทั้งสามมื้อแล้ว หมอกลอก ฮอดบ้าน มันไปบ่รอด สมัยนี้บัดแฮงคัก มันมีโทรศัพท์พร้อมแม่นบ่ คุยกันอยู่ซุมื้อนี่ แนวนี้ไปบ่รอด นี่ล่ะ พวกออกมาแล้วว่า อย่าโดนไฟเก่าบ่เป่าก็ติดเด้อ มันไปลวกใกล้ๆ มันบ่ได้ ตรงนี้ไปไกลๆ หรอกปู้น คันยังน้อยอยู่ก็ไปให้มันหนวดงอกสองสามเส้น แล้วมันจะกลับมาเยี่ยมบ้าน อย่าจะไปข่าว บ่ต้องบอกไผดอก ผมไปผมก็บ่ข่าวเลย ผมไปทำไม บ่ข่าวไผเลย จนกลับมาแม่ออกตายก็ฮู้จักแล้ว